สวัสดีครับ หากินแบบบ้านๆ ครับ วันนี้มาใส่เบ็ดปลาครับ เนี่ยครับ แขกรับเชิญ สวัสดีครับ แขกรับเชิญครับ มาใส่เบ็ดปลา เนี่ยครับ ทำเลเฮา แขกรับเชิญกำลังสิลงไปเสียบเหยื่อแล้ว สิหมานบ่ครับ มื้อเช้าถ้ามาเบิ่ง ไปต่อครับ บัดนี้ มื้อนี้ให้แขกรับเชิญโชว์ครับ นี่ครับ วิธีการใส่ หมูบใส่ก็ได้ครับ เสียบดีๆ เด้อ ขามันหัวสุกลงไป นะครับ แขกรับเชิญใส่ไว้ นะครับ มื้อนี้ ปล่อยแขกรับเชิญโชว์เลยครับ มื้อนี้ ครับ บรรยากาศยามหัวค่ำ บรรยากาศดีครับ ครับ แขกรับเชิญลงไปแล้วครับ ครับ วิธีการสเต็ปการใส่ของแขกรับเชิญ หันหน้ามองกล้องกันนะ แขกรับเชิญ ไปต่อครับ บัดนี้ มาแล้วครับ แขกรับเชิญเฮา หมานแท้ หมานแท้ มันเป็น เอาใส่นี่สักหลังนะ นี่แหละ แกะนี่เลย ให้กับให้เบิ่งบรรยากาศไปนำ เบ็ด 31 หลังเด้อมื้อนี้ พิเศษเลย แขกรับเชิญมา เพิ่มเป็น 31 นะครับ เหยื่อเฮา ไส้เดือนใหญ่อย่างเดียว ตัวน้อยสิเบาครับ เน้นใส่ใหญ่ ไปครับ ตามแขกรับเชิญไป แขกรับเชิญนะครับ สิใส่ให้เบิ่งส่ำนี้ก่อนครับ มื้ออื่นเช้าสิมายาม ว่าสิได้บ่ครับ ฝีมือแขกรับเชิญ รอเบิ่งผลงานมื้ออื่นเช้านะครับ นะครับ บรรยากาศยามมื้อแลงครับ เดี๋ยวติดตามตอนเช้านะครับ บัดทีนี้ ว่าสิหมานบ่ ครับ แขกรับเชิญกำลังสิย่างกลับ ปลาดึงเบ็ด ปลาหยังเนาะ ปลาหยัง โอ้ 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 ปลาค่อ ปลาค่อเว้ย โอ้ หมานอยู่เว้ย แขกรับเชิญนี่เลย กำลังสิย่างเมือนั่นนี่ ทันได้ยามยามมื้อเช้าซ้ำ แขกรับเชิญ เบิดพอดี เด็ดเครื่องก็ได้ เหลืออีกหลังหนึ่ง นี่บ่ ตัวนี้หน่อย เออ อันเดียว โอ้ครับ หมานก่อนกลับครับ แขกรับเชิญ ดีปนแรง ว่าสิย่างเมือซื่อๆ นั่นนี่ กะว่ายามมื้อเช้าตัวเดียว โอเคครับ ให้แขกรับเชิญเปลี่ยนเหยื่อก่อน ไปเลย ปลาหยังเนาะ โอ้ ปลาค่ออีกแล้ว เห็นไหม เออ หมาน หมาน หมานเลย โอ้ สุดยอดเลยนี่ แขกรับเชิญเฮา หมานตัวนี้ หลายจริงๆ นี่มันเต้นออกเด้อ บ้า ตัวกำลังพบปนเลยนะ ครับ สวัสดีครับ หากินแบบบ้านๆ ครับ มากับแขกรับเชิญครับ ใส่เบ็ดไว้เมื่อวาน เดี๋ยวสิมายามยามมื้อเช้า สิได้บ่ ไปเบิ่งกันเลยครับ ไปครับ มีแขกรับเชิญโชว์อย่างเดียว งียบครับ บ่เป็นหยัง ไปข้างหน้าต่อ หลังที่สองเป็นจั่งใด คือทรงหมูบๆ เงียบ เงียบครับ ครับ หลังที่สาม โอ้ย หลุด หลุด ปิด กอไว้ หลังที่สี่ เงียบ อ้าว เงียบ อ้าว เงียบ โอ้ แขกรับเชิญเช้านี้ทันได้อยู่เด้อครับ นะครับ เช้านี้ยังเงียบอยู่เด้อ เป็นจั่งใด อ้าว เงียบ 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 ไปต่อครับ นั่น เห็นบ่ เป็นจั่งใด คือจั่งทรงพันๆ ยังบ่พัน โอ้ย นอน เอา เงียบอีกแล้วครับ เอา ยังลุ้นอีกหลายหลัง เอา บ่ติดอีกแล้ว สงสัยหมานอยู่กลางเว็น แขกรับเชิญ เป็นไง มิดคือเก่า หมานเป็นกูเลย ไป ย่างต่อไป ไป กันเด็ดตึ๊บตึ๊บอยู่เด้อครับ แขกรับเชิญเฮา กันเด็ดหมานอยู่ หลังนี้เป็นไง เนี่ย นิ่งมันบ่ เป็นจั่งใดน้อ อ๋อ ถืกใบไม้ไว้ แขกรับเชิญ อ๋อ ดึงขึ้นมาเลย มันหลุด นั่น ต้องจับโตปลา นั่นนะ เอ้า บ่เป็นหยัง นี่แหละ ตกใหญ่ นี่เทคนิคของการเอาปลาขึ้น พลาดแล้ว บ่เป็นหยัง บ่เป็นหยัง นี่นะครับ แขกรับเชิญ ต้องฝึกวิชาเอาปลาขึ้นใหม่ นะครับ ย่านแห้วอยู่เด้อมื้อนี้ ปล่อยปลานำ เอาลงไป หลังนี้มีสิทธิ์ลุ้น ท่านอุ้มขึ้นมา นั่นแหละ ติดแล้ว เกี่ยวหญ้า หมดที่ หลุดบ่ ครับ อีกบ่ คือพันนะซั่น อันนี้คือ อ๋อ หลุด พันกอเข้า หลุดซ้ำ พลาดอีกแล้ว อันมันจะยาก เข้าหว่านนะ มันจะพันหลาย หลังสุดท้าย หลังสุดท้ายแล้ว โอ้ คือเก่า ดึงหญ้าขึ้นมาเลย เปล่า เรียบร้อยครับมื้อนี้ ปล่อยปลาค่อใหญ่นำ เอาครับ จับทันบ่ครับ ตัวปล่อยครับ ฮะ จับทันอยู่ตัวปล่อย จับทันอยู่ ปล่อยไปแล้วครับ ขอจบคลิปแค่นี้ครับ